สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ วันนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ประวัติของแนวทางพ่อเก่งเด้อค่ะ เห็นอยู่นี่พี่น้อง 64 ค่ะ 64 ล่างเต็มๆ วันที่ 15 ที่ผ่านมาเนาะค่ะ แนวทางพ่อเก่ง 440 ค่ะ สามตัวบน 64 ล่าง วิ่งรูดเข้าไปตัวหนึ่ง เข้าไปตั้งหกเนาะค่ะ แต่ล่างเพิ่นเข้าไปเต็มๆ แบบบ่ได้กลับเนาะ แนวทางพ่อเก่งค่ะ มีไผตามมีไผได้บ่ค่ะ มีไผตามไผได้บ่น้อ สองงวดติดเด้อค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่งเข้าไปสองงวดติดค่ะ สองงวดติด แนวทางพ่อเก่งค่ะ เอฟซีเป็นจังใด สองงวดติดเด้อค่ะ แนวทางพ่อเก่ง สองงวดติดแล้วค่ะ พิจารณาพี่น้อง ชอบกะจัด ขัดกะผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางพ่อเก่ง มาเบิ่งแนวทางใหม่เพิ่นค่ะ มาแล้ว สองงวดติดค่ะ แนวทางพ่อเก่ง ไผชอบแนวทางของเพิ่นก็เตรียมแคปหน้าจอไปลุ้นกันใหม่เนาะค่ะ ไปลุ้นวันที่ 17 แนวทางพ่อเก่ง วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 3 สองตัวสี่หาง 73 74 35 36 เบิ้ลค่ะ 77 กับ 33 สามตัวสามหาง 735 336 374 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 7 กับ 3 วงกลมให้ท่อกัน เน้นสองตัวสองหาง 73 35 สามตัวเน้นหางเดียวค่ะ 735 แนวทางพ่อเก่ง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ลุ้นใหม่ไปใหม่เนาะค่ะ วันพุธที่ 17 วันที่ 17 วันพุธ 2 ทุ่มครึ่งนะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ คลิปนี้มีสามเซียนดังเด้อค่ะ มีแค่สามเซียนดัง จะมีแนวทางพ่อเก่ง อ.ปอยเปต อ.ปอยเปต แล้วก็เลขล็อกหนองบัวค่ะ ล็อกหนองบัว มีสามเซียนค่ะ ซ่อมๆ จอบๆ เบิ่ง พิจารณาเบิ่งของผู้ใดในใจก็ถ้าไปเบิ่ง ไปรับชมรับฟังนำกัน แล้วก็เตรียมแคปหน้าจอไว้เนาะค่ะ เอาไปต่อค่ะ ไปต่อ แคปหน้าจอของแนวทางพ่อเก่งแล้วก็ไปต่อเนาะค่ะ ถ้าเอามาไว้ เอฟซีก็จะแคปหน้าจอบ่ทัน หรือว่าจะเขียนไว้เนาะค่ะ บางเทื่อเจ๊ตาอาจจะหยิบมาเร็ว ออกมาเร็ว แนวทาง เอากระดาษมาเร็ว เพิ่นอาจจะบ่ทันเนาะค่ะ เป็นบางเทื่อเนาะ ต่อไปค่ะ อ.ปอยเปตค่ะ พระเอกมาแล้วพี่น้อง พระเอก อ.ปอยเปต พี่น้องเสียดายเนาะ 41 สี่ตัวเดียวค่ะ วิ่งรูดนะ อ.ปอยเปต 440 64 ล่าง เข้าไปทั้งบนทั้งล่างเนาะค่ะ สี่เพิ่น นี่ เอาศูนย์มาใส่เบิ่งเด้เนาะ อ.ปอยเปตเนาะ เด็ดๆ เน้นๆ แข็งๆ เด้อค่ะ ของ อ.ปอยเปต นี่ค่ะ ยังบ่ทันหลุด มาค่ะ สี่ สี่บนสี่ล่าง นี่ 40 เพิ่นเอา 41 มาใส่เนาะ อ.ปอยเปตเป็นจังใดเนาะค่ะ เป็นจังใดแน่ ตัวเดียววิ่งรูดสี่เนาะค่ะ ของเพิ่นเข้าไปเทิงบนเทิงล่าง เอฟซี อ.ปอยเปตค่ะ สายวิ่งสายรูด มีไผได้ก็ดีใจนำเนาะค่ะ เอฟซี อ.ปอยเปตเนาะ เพิ่นยังบ่ทันหลุดเด้อค่ะ อ.ปอยเปตมาอยู่ค่ะ ตัวเดียวเพิ่นให้เน้นๆ แข็งๆ ให้บูบู อ.ปอยเปต ดีใจนำเอฟซี ถ้าผู้ใดได้ผู้ใดตามเนาะค่ะ แคปหน้าจอไว้อันใหม่ของเพิ่น แนวทางใหม่ ให้เทื่อละโตมา เน้นๆ เจาะๆ แข็งๆ เนาะค่ะ เอาแนวทางใหม่ของเพิ่น เตรียมแคปหน้าจอเด้อค่ะพี่น้อง เตรียมแคปหน้าจอแนวทางใหม่ของ อ.ปอยเปตมาแล้วค่ะ มาแล้วค่ะ วิ่งรูด 0 ค่ะ 0 ตัวเดียว 0 ตัวเดียว เด่น 05 ค่ะ 05 สองตัวสามหางเนาะ สามหาง เพิ่นให้มาแบบนี้ เจ๊ตาก็เขียนแบบนี้ล่ะค่ะ ลองเด้นี่พี่น้อง บ่มีวงกลมมาให้ 25 35 ค่ะ เน้น 05 ตัวเดียวเนาะ สามตัวค่ะ 205 305 พิจารณาพี่น้อง อ.ปอยเปต สายบู๊อีกแล้ว บู๊มาอีกแล้วค่ะ อ.ปอยเปต น่าลุ้นของเพิ่นเด้อเนาะพี่น้องเนาะ ว่าบ่ ว่าคือเจ๊ตาบ่ เบิ่งเพิ่น 05 เน้นตัวเดียว ขีดเส้นใต้ 25 35 เนาะ บัดนี้สามตัวค่ะ สามตัว 205 305 อ้าว แคปหน้าจอค่ะ เอาไปลุ้นต่อกับ อ.ปอยเปตเนาะ พิจารณาพี่น้อง สายวิ่งสายรูด ตัวเน้นตัวเจาะของ อ.ปอยเปต สายบู๊ค่ะ สายบู๊ อ.ปอยเปต ดีใจนำเนาะค่ะ ดีของเพิ่นกะยังเข้ามาดี ถือว่าเดินอยู่เนาะค่ะ ช่วงนี้ อ.ปอยเปตก็เดินดีอยู่ค่ะ เดินดีอยู่ แนวทางของเพิ่น เอฟซีพิจารณา ไผจะไปต่อกับเพิ่นแคปหน้าจอ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.ปอยเปต กราบขอบพระคุณเป็นอย่างสูง เลขออกปุ๊บ มาปั๊บเลยค่ะ อ.ปอยเปต กราบขอบพระคุณหลายๆ มาไปต่อค่ะ แคปหน้าจอ อ.ปอยเปตแล้วมาไปต่อ เอฟซีทุกท่าน ไปต่อเนาะค่ะ เลขล็อกหนองบัว ล็อกหนองบัวนี่หลุดไปเนาะค่ะพี่น้อง หลุดไปค่ะ วันที่ 15 ประวัติเพิ่นก็สองงวดนะ เจ๊ตาจะให้เบิ่งเนาะ ล็อกหนองบัว วันที่ 12 ที่เข้าไปเนาะค่ะ สามตัวตรง เข้าไปสามตัวตรง 45 46 เนาะค่ะ ล็อกหนองบัว มาหลุดเนาะพี่น้อง ไปต่อบ่ได้เนาะ บ่ติดกันเนาะ หลุดไปแบบ อันวิ่งรูดก็บ่ได้เข้ามาเลย เอา อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง ถ้าได้หลุดก็หลุดแล้วหลุดเลย คือเจ๊ตาว่าล่ะ หลุดแล้วหลุดเลยเนาะค่ะ เก่าหลุดไปใหม่มา เป็นเพียงแนวทางเนาะ กราบขอโทษขออภัยเอฟซีแทนเลขล็อกหนองบัวค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดิน กราบขอโทษขออภัยหลายๆ เนาะค่ะ มาไปใหม่ค่ะ เอฟซีที่ยังรอ ที่ยังรอตามเพิ่นอยู่เนาะ รอแนวทางใหม่ มื้อวันที่ 17 ที่เพิ่นให้มา เก่าหลุดไปใหม่มาเนาะค่ะ รอไปใหม่ตามใหม่ พิจารณาใหม่เนาะค่ะพี่น้อง ลาวพัฒนาเลขล็อกหนองบัวค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 0 สองตัวสี่หางค่ะ 53 52 07 06 เบิ้ล 55 กับ 00 ค่ะ สามตัวสามหาง 507 053 553 ค่ะ วิ่งรูดเพิ่นเน้นให้ 5 กับ 0 นี่ท่อกันเด้อค่ะ เด่นเท่ากันค่ะ วิ่งรูด เน้นสองหาง 53 กับ 07 ค่ะ สามตัวนี่หางเดียวค่ะ 053 เลขล็อกหนองบัวค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะ วันที่ 17 เป็นวันพุธ 2 ทุ่มครึ่งค่ะ อะไรก็เกิดขึ้นได้คือว่าล่ะค่ะพี่น้อง เอามาไปต่อไปใหม่ก็เตรียมแคปหน้าจอเนาะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ